아, 반가워요. 아, 저와 엠카는 뗄래야 뗄 수 없는 그런 사이입니다. 아, 뭐냐면요, 엠카일랜드가 2007년 처음 데뷔했을 때도 엠카운트다운이었고요, 사랑아리로 1위를 할 때도 엠카운트다운이었고, 생애 처음으로 MC를 했던 것도 엠카운트다운입니다. 아, 이렇게 저와 엠카운트다운의 그런 인연은 남달라요. 아, 근데 어느덧 엠카운트다운이 10살을 먹었어요. 오늘이 10주년 되는 날이라고 하는데, 아, 그렇다면 엠카운트다운 10년 역사 중에 K-POP 팬분들이 가장 사랑하는 노래는 어떤 곡이었을까요? MNC 지난 한 달간 홈페이지와 SNS를 통해서 10년 동안 가장 사랑받은 곡 딱 한 곡, 치사하게 딱 한 곡만 선정했다고 합니다. 그 영광의 페이보릿 송은 바로, 아, 바로 뭘까요? 아, 바로 빅뱅의 거짓말입니다. 아, 제가 이 영광의 순간에 제가 있었었거든요. 거짓말은 기존 아이돌 음악의 개념을 완전히 뒤바꾼 노래죠. 그럼 엠카운트다운 10년 역사 중 가장 빛나는 곳, 그 최고의 노래를 지금 바로 만나보시죠. 요!